హాయ్ వీవర్స్, వెల్కమ్ టు మై ఛానల్. అందరికీ నమస్కారం అండి. అందరూ ఎలా ఉన్నారు? బాగున్నారా? ఈరోజు నేను ఈ వీడియోలో చూపిస్తుండే ఈ ఫోటో 6 months బేబీస్ నుంచి మనం ఎవరికైనా పెట్టుకోవచ్చు. ఏ వయసు పిల్లలకైనా చాలా ఈజీ ప్రాసెస్. నార్మల్గా ఈ వింటర్ సీజన్లో పిల్లలు జలుబు, దగ్గు, జ్వరంతో బాధపడుతూ ఉంటారు. సో ఇలా చేసి పెట్టాము అని అంటే హెల్త్ అనేది బాగా మెరుగుపడుతుంది. సో మేకింగ్ ప్రాసెస్ చూసే ముందు ఫస్ట్ టైం వీడియో చూస్తున్న వాళ్ళు దయచేసి ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి ఫుడ్ బేబీస్ కోసము. దీనికోసం ముందుగా బియ్యం ఒక 3 స్పూన్లు లేదా 4 స్పూన్లు బాగా కడిగి ఎండకి ఆరబెట్టిన తర్వాత మనం ఈ విధంగా రోస్ట్ చేసుకోవాలి. కొంచెం లైట్ బ్రౌన్ కలర్ వచ్చేంత వరకు. తర్వాత దీనిలోకి 3 లేకుంటే 2 అయినా సరిపోతాయి. ఇలాగ మిరియాలు కూడా మనము వేపుకోవాలి. తర్వాత హాఫ్ స్పూను జీలకర్ర వేసుకోవాలి. జీలకర్ర ప్లేస్లో వాము ఉన్నా కూడా ఇంకా చాలా మంచిది. సో ఇవన్నీ మనము ఇలా వేపుకొని కొంచెం బాగా చల్లారి పరుచుకోవాలి. ఫ్యాన్ గాలికి ఇలా బాగా చల్లారి పడిపోయిన తర్వాత ఇవన్నీ మిక్సీ జార్లోకి వేసుకొని మనము బరకగా ఉండేటట్టు మనము పౌడర్ లాగా చేసుకోవాలి. తర్వాత ఇంకొక చిన్న బౌల్ తీసుకొని మనకి ఎంత క్వాంటిటీ కావాలో అంత క్వాంటిటీ అన్ని స్పూన్లు వేసుకొని ఎక్కువ వాటర్ వేసుకొని మనం బాగా లిక్విడ్గా కలుపుకోవాలి. ఉండలంతా కట్టుకోకుండా, ఎందుకంటే మళ్ళీ మనం ఉడకబెట్టేటప్పుడు గడ్డలు కట్టేస్తుంది. అందుకని ఇలా కలుపుకోవాలి. తర్వాత స్టవ్ మీద ఇంకొక పాన్ పెట్టుకొని దాంట్లోకి కొంచెం వాటర్ వేసుకొని బాగా మరిగించుకోవాలి. ఈ విధంగా కొంచెం మరిగిన తర్వాత మనం ఆల్రెడీ మిక్సీ పట్టుకున్నాం కదా, ఈ లిక్విడ్ని దానిలోకి మనం ట్రాన్స్ఫర్ చేసేసుకోవాలి. తర్వాత మనం మీడియం ఫ్లేమ్లో పెట్టుకొని ఇది ఉడికించుకుంటూ ఉండాలి. ఎందుకంటే తొందరగా ఉండలు కట్టేస్తుంది. సో ఈ విధంగా ఉడకడం స్టార్ట్ చేసిన గడ్డలు కట్టేస్తుంది. అందుకని మనం కంటిన్యూగా కలుపుతూనే ఉండాలి. చూస్తున్నారు కదా వీడియోలో, ఆ విధంగా కలుపుతూ ఉన్నాము అంటే ఆ గడ్డలంతా ఫ్రీ అయిపోతాయి. సో ఈజీగా ఉడికిన తర్వాత అట్లీస్ట్ ఒక 5 to 10 minutes మనం ఉడికించుకోవాలి. సో మనం కన్సిస్టెన్సీ అనేది చెక్ చేసుకుంటూ మనం ఉడికించుకోవాలి. ఏమాత్రం తింటారు పిల్లలు అనేది. ఈ టైంలో కొంచెం చిటికెడు కొంచెం ఉప్పు వేస్తే చాలా మంచిది. టేస్ట్ అనేది బాగుంటుంది. ఇది జస్ట్ ఆప్షనల్ మాత్రమే. ఈ విధంగా ఎడ్జెస్లో ఉడకడం స్టార్ట్ చేసిందంటే పర్ఫెక్ట్గా కుక్ అయినట్టు. సో ఈ టైంలో మనం ఫీడింగ్ బౌల్లోకి మార్చుకునేసి పిల్లలకి పెట్టుకోవాలి. ఈ వీడియో మీకు నచ్చితే ప్లీజ్ లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి ఇలాంటి వీడియోస్ కోసం. థ్యాంక్ యూ సో మచ్ వాచింగ్ మై వీడియో. బాయ్.